아? 하나만. 와, 2개 했네. 와, 엄청 비싸다. 나 여기 있는 초코바 먹어. 영양이 없어서 오빠한테 맡길게. 왜 안 들어와? 달지 못해. 한 번밖에 나 안 한다. 뭐라고? 사진 찍고 싶어. 응? 귀여워. 응. 누구야? 응. 아니, 이거 내 나고 이거 오빠지. 왜? 가슴 펴니까. 너를 왜 죽이니? 양태야, 20가지 하나 깎으면 깎아주자.